దేవుని వాక్యం సెలవిస్తూ ఉంది, నేనిచ్చే నీళ్లు పరలోక సంబంధమైనవి. నేనిచ్చే నీళ్లు త్రాగే ప్రతి వాడు ఎన్నడూ దప్పికొనడు. నీతి కొరకు దప్పికొంటాడు, దేవుని కొరకు దప్పికొంటాడు, పరిశుద్ధత కొరకు దప్పికొంటాడు, పవిత్రత కొరకు దప్పికొంటాడు. నీతి లేకుండా జీవిస్తూ ఉన్నారు ఈ దినాలు చాలామంది. తెలుసా, ఎంతోమంది మాట తప్పుతూ ఉన్నారు. చాలామంది ఒక మాట చెప్పారంటే దాన్ని బ్రేక్ చేస్తున్నారు, మాట మీద నిలబట్టలేదు. నీతిమంతుడు నష్టం కలిగిన మాట తప్పడని ఉంది బైబిల్ గ్రంథంలో. ఎంతోమంది ఈ దినాలు మాట ఇస్తున్నారు కానీ మాట మీద నిలబట్టలేదు, నీతి తప్పుతున్నారు, నీతి లేని వాళ్ళుగా ఉంటున్నారు. శరీర సంబంధమైనటువంటి శరీర ఆశల్లో, కోరికల్లో, ఇష్టాల్లో, తృష్ణతో జీవిస్తూ ఉన్నారు పిల్లారా. ఈమె కూడా అలాగే జీవిస్తూ ఉంది. అవంటూ ఉంది ఇంకా బైబిల్లో మనం చదువుకున్నట్లయితే దేవుని వాక్యం ఏమని సెలవిస్తూ ఉందంటే, నేనిచ్చి నీళ్లు త్రాగువాడు ఎన్నడూ దప్పికొనడని ప్రభు చెబుతూ నిత్య జీవనకైన వానిలో ఊరిడి నీటి బొగ్గుగా ఉండనని ఆమెతో చెప్పాను. ప్రైజ్ ది లార్డ్.